各位鄉親大家好，又到了停動停動个時間了哦！𠊎係阿楷先生，今晡日愛同大家共下來運動了哦！好，今下跈等先生來運動哦！首先，用隻腳合䟘起來，好，來數。向頂項。二、三、四、好，右片，彎，向頂項看，轉，換片哦。身體彎，轉向頂項。三、彎，向頂項。四、向頂項。來，手打開，向前，轉出來，上，向前出，跍下去。上，向前，三、向前。四、向前。好，手拿高。慢定定仔沿身體下來，到地泥。向前，拿高，打開，另一擺，沿身體定定仔到地泥。彎過來，另一擺。最尾一擺。好，右腳轉右片。好，二、三、四、換片。一、二、三、四、好，過後，來，兩隻手腳打開來，該手向前，經過个身體傳下去，打開，二、三、四、右手向前面轉，傳過去，轉。二、三、四、手放下來。另一擺打開，向前，手經過身體，一、二、三、四、五。好，左手向前，傳，左手，三、四、下手，打開，抱住自家，右片，身體下去。歪隻眼，到右片。第三擺。第四擺。好，手打開。休息一下，換片。左片。二、三、四、過來，換片，過一擺，and一。二。三。四。手打開，換片，and一。二。三。四。好，收。頭到个動作都學會了無？接下來跈等先生學新个動作哦。首先，腳合䟘起來，手放鬆，跈身體兩片。好，這擺開始頭那，畫一個圓，肩胛，畫一個圓，屎朏，畫一隻圓，右腳，畫圓。另一擺哦，頭那，肩胛，屎朏，腳，來，頭那，肩胛，屎朏，腳，and頭那，肩胛，屎朏，腳。好，換片哦，敨氣，左片，一，二，三，四，and一，二，三，四，這個圓啊，越畫越大哦。And一，二，三，四，最尾一擺，and一，二，三，四，好，來，兩隻腳合䟘來，手打開，併䟘來，好，右片轉，and沉下去，換片上來，畫圓定定仔來，一，二，三，四，五，等一下，手打開，放共下來，𫣆手，前面，向左片轉，𫣆一。還較遠哦，二、三、四、五、在這休息一下，沉下來，手打開。另一擺哦，動作盡好，吼，你个身體做這个動作，較有精神哦。一、二、三、四、五。下來，手打開，換片哦。左片，𫣆一、二、三、四、五。在當中休息一下，手下來。好，腳打開來，手，𫣆向前，𫣆轉出去，𫣆轉跍，𫣆拿高，𫣆右片，看頂項，轉看後背，𫣆過來，𫣆手放鬆，另一擺，𫣆向前，轉出去，看頂高，𫣆轉出去跍，手身體向上，左片，看頂項，看後背，看頭前，𫣆手。另一擺哦，手，𫣆轉上去，𫣆跍，拿高，右片，看頂高，看後背，看前面，𫣆手。最尾一擺。手轉出來看頂高，苦。生詞。左片。彎。看上背。看後背。看頭前。手。手打開來，共樣，兩隻腳打開，手向前，到後背，手拿高，身體向前。看右片，看左片，看前面，身體過來，手畫個圓。另一擺，手高，身體向前，看右片，看左片，看中間，身體䟘來，手畫圓。另一擺，手，身體向前，手拿高，看右片，看中間，看左片，看中間，手，最尾一擺，身體向前，下去，看右片，看中間，看左片，看中間，手，身體，畫一隻圓。好，最尾，來做一擺這個畫圓个動作哦，頭那，肩胛，屎朏，腳，換片，頭那，肩胛，屎朏，腳，好，手，尾。今晡日个動作，大家有學會無？記得每日愛跈等先生運動一下，你个身體同精神會變加較好哦。停動停動，𠊎等下擺見，拜拜。